오른발부터 오른발 사이드 놓고 왼발 터치 왼발 사이드 놓으면서 니팜 1, 2, 3번 오른발 크로스락 리커버 사이드 왼발 크로스락 리커버 사이드 투게더 1분의 4턴 오른발 피벗 2분의 1턴 오른발 걷고 왼발 걷고 프레스테 볼 놓고 백 투게더 발 체인지 볼 놓고 백 투게더 발 체인지 오른발 포인 크로스 왼발 포인 포인 한발 히치 포인 크로스 오른발 포인 오른발 크로스 백 사이드 왼발 크로스 셔플 투얼 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 3, 4, 5, 6, 7, 8 9시 방향에서 리스타트 부분 24 카운트까지 해볼게요 레드베스, 7, 8 6, 7, 7, 8, 9, 9, 10 11, 9시 방향에서 리스타트 부분 24 카운트 다시 처음부터